各位老友好，今日我哋山長水遠，踩到奧地利多瑙河畔呢個過千年歷史嘅古城克雷姆斯 Krems。呢度冇乾邑嗰種攻鼻溶裂，反而成浸晒到入骨嘅太陽味。跟我行入呢間1938年由成千個酒農一起搞起嘅酒莊 Windsor Krems。莊主好熱情咁講，佢話同我哋介紹下佢哋嘅靚嘢。莊主就帶我哋嚟到呢度睇呢幅核心產區地圖。據佢介紹，呢4000公頃土地全部喺多瑙河沿岸，1200公頃核心產區集中喺黃金梯田地帶，每公頃淨係種大約5000株葡萄藤，確保有足夠養分供應。而且呢條參觀路線設計得好有心思，由實景葡萄園到理論地圖館，節奏唔攰趕。等各位快啲搞懂地形決定風味嘅奧秘。作為產區頭部酒莊，呢個數據背後係實打實嘅硬實力。60% 營業額來自出口，核心品種長期喺奧地利白葡萄酒出口榜名列前茅。最難能可貴嘅係規模夠大，但依然堅持手工溫度。指住地圖上嘅河流脈絡，莊主講解話，多瑙河從西邊流去維也納，周邊嘅支流同梯田好重要。正如佢所講，多瑙河同克雷姆斯河、堪普河、特賴森河一齊沖刷出4大山谷，河流可以調節濕度，形成溫度緩衝帶。夏天降溫帶嚟晝夜溫差，冬天鎖住熱量。而河岸梯田唔單止可以避免積水，仲可以最大限度吸收陽光。呢個正係產區葡萄酒果香濃郁嘅關鍵。難怪莊主佢強調梯田永遠係最佳種植位置啦。莊主補充話，多瑙河周邊仲有堪普河、特賴森河等支流，分別形成咗對應山谷，再加上多瑙河主谷，4大山谷互相配合，造就咗產區獨一無二嘅微氣候，為葡萄生長提供咗絕佳條件。講到產區氣候，莊主笑住講，而家冬天唔多凍啦，夏天反而好熱，你哋嚟得啱啱好。確實，受全球變暖影響，呢度形成了冬換夏足嘅獨特氣候，春天萌芽穩定，夏天乾燥少病蟲害，讓葡萄喺純正環境中慢慢成熟。每年9至10月就係最佳參觀季，唔單止可以親眼見到掛滿枝頭嘅成熟葡萄，仲可以趕上新酒試酒，難怪莊主佢讚算對時間啦。介紹葡萄品種嘅時候，莊主特別強調，60%係 Grüner Veltliner，20% 係 Blauschweiger， 呢個係我哋最重要嘅紅葡萄品種。等陣試酒你哋就可以嘗到佢嘅果香。呢3大核心品種各有特色。Riesling 作為奧地利標誌性白葡萄，帶住青蘋果、梨嘅清新果香，酸度明亮，建議冰鎮後飲。Blauschweiger 嘅風味就好似咬咗一口黑櫻桃，新手都可以接受。而佔比5%嘅 Riesling， 因為德國推廣得好，更係中國遊客嘅老熟人，花香同蜂蜜甜感十足。試酒嘅時候建議先白後紅，由清淡到濃郁，更可以感受到風味層次。莊主補充話，如果係葡萄酒新手，建議從 Riesling 入門，酸度啱好。資深酒友可以試試 Blauschweiger， 搭配烤肉或者奶酪真係絕配，可以體驗到正宗嘅奧地利品酒感覺。我哋而家嚟到葡萄園。And it's Grüner Veltliner. It's 50% of our production, almost 60%. Just this one grape variety. So only Austria produced this one, or yes, only Austria. Only Austria. 佢講緊嘅 Grüner Veltliner， 其實係奧地利土生土長嘅招牌品種。你睇，佢哋酒莊近60%產量都係靠呢支葡萄。出咗奧地利就揾唔到呢種風土浸出嚟嘅礦物感同爽脆酸度。Just a few berries, you can taste it. It's usually more acidic, and it's later ripening. So we pick the Grüner Veltliner. This week we start with early growing grapes like Müller-Thurgau, Malvasia and Gelber Muscatella, for example. Next week we start with Blauer Zweigelt and with Grüner Veltliner, the main grape varieties. And Riesling we start in about 4 weeks. 甜得嚟唔會漏，就係因為日頭夠曬，
夜晚夠凍，啲葡萄儲足糖分之餘，酸度又保得住。你知唔知奧地利白酒嘅天下就靠兩大王牌 Gruner Veltliner 同 Riesling。Gruner 就似個急先鋒，9月頭就要摘，貪佢果味爽脆，帶啲白胡椒嘅刺激，產量又大，係酒莊嘅當家花旦。Riesling 就係壓軸大將，要等到9月尾10月初釀多陣，先可以慢慢練出嗰陣蜜糖同礦石交纏嘅香氣。兩種葡萄，一個快一個慢，但都睇天食飯。太早摘，風味未夠；太遲摘，爽脆感冇咗。所以成個9月，莊主同班酒農真係瞓身做，凌晨摸黑落田，就係要捉實朝早最凍嗰幾個鐘摘，鎖實啲香氣。你見佢哋成日睇天睇地，就係因為氣候一年暖過一年，摘葡萄嘅時間表成日要改。佢哋寧願跟住個天嘅節奏執生，都唔會為咗趕工亂摘。一啖好酒背後，其實係幾百人同一個季節嘅搏鬥。老師傅憑對手感就知邊處未夠稱，邊粒有瑕疵。之後嘅發酵更係關鍵，幾時落酵母，幾時控溫度，全憑釀酒師幾十年嘅直覺，差半度都唔係嗰種味道。成個過程就似湊仔，要睇住佢個脾氣嚟湊，熱得滯要同佢降溫，凍得滯又要同佢保溫。所以釀酒師每日巡假，就係同啲酒傾偈。It is this month. It's usually we start mid of September. This year we start quite early, but we had some years where we already started in August, which is not good for the quality because it's too hot. Too hot. And we need fresh fruitiness, and the fruity style comes with the low temperatures overnight. Yeah, so we prefer to start the harvest mid of September. We start today. It's quite okay. It's better than in the last years. But when I've been a child, 40 years ago, we started end of September. 而家嚟到試酒區，工作人員介紹3個唔同土壤地塊先可以種出咁嘅葡萄。工作人員介紹唔好睇佢顏色咁少女心 ，Krems 呢支玫瑰酒背後有成700年歷史撐腰，代代傳落嚟嘅秘方，輕輕壓榨後連皮浸幾個鐘，染出一層三文魚粉金，唔係死實實嘅粉紅色，而係好似黃昏天空溝咗一抹杏桃汁，透光睇仲有微微金光閃閃。飲落去呢，最過癮係口感，唔會甜膩，氣泡細緻到似舌尖浸緊多瑙河涼風，夏天雪凍啲炭，成個人即刻醒神。難得嘅係，佢平易近人得嚟又有貴族血統。Krems 早喺1452年已經有釀酒特權。莊主帶我哋上2樓試酒。莊主話同海鮮食真係一流，甜得嚟好順喉，好好飲。呢支新嘢係混種出嘅，叫 Donner Veltliner。莊主話支酒有自己個性，釀出嚟嘅酒好清爽，無雜味。佢話呢類酒係將來大勢。佢話最緊要係帶出葡萄原味。新舊做法撈埋一齊都好夾。莊主好着重種得天然。今日大大細細唔同品種睇到眼花繚亂，仲見到酒架上面嘅酒類證書，睇得出佢哋嘅專業。莊主開咗5支酒俾我哋試，仲飲咗杯酒莊招牌 Gruner Veltliner， 入口似咬開青蘋果咁爽。尾韻係石仔地滲出嘅礦物鹹香，真係夠圓滿啦！老友幫手點讚保存。想知道更多酒莊秘聞，喺留言區話俾我哋知。下集帶大家探訪更印世嘅家族酒窖。拜拜。